พี่น้อง ผ่านไปอย่างยิ่งใหญ่อลังการกับเปิดฤดูกาลหมอลำระเบียบวาทะศิลป์ก้าวเข้าสู่ปีที่ 62 ภายใต้การนำของพ่อเอ๊ะพ่อเปีย และลูกชายสองคน ลูกชายเต้าหยองและลูกชายเต้าท็อป พี่น้องเอ๋ย สี่ผู้บริหารหลักเลยตอนนี้เด้อ แต่ว่าหลักๆ จะให้เป็นเต้าพี่เต้าน้องเต้าหยองเต้าท็อปจะเป็นหัวหน้าทีมนะ พ่อเอ๊ะพ่อเปียจะอยู่ข้างหลัง อย่าอยู่เบื้องหลังความสำเร็จ ปะนะว่านั่นน่ะ อุ้ย วันที่ 28 มืดฟ้ามัวดิน ลานมูลมังระเบียบวาทะศิลป์บ้านสาวัตถี อำเภอเมือง จังหวัดขอนแก่น พี่น้องเอ๋ย ป๊าด เอฟซีเพิ่นมาหลายคักแท้ นอกจากเต้าพี่เต้าน้องเต้าหยองเต้าท็อปแล้ว ลูกชายใหญ่กะมา บอย ศิริชัย พี่น้องเอ๋ย ผู้ใหญ่บ้านฟินแลนด์กะมา แม่ทัพดอกเหมยกะมา อุ้ย หลายผู้หลายคนส่งกำลังใจไปให้ อีพ่อดาบสกะส่งกำลังใจไปให้ เพื่อนเปียส่งกำลังใจให้พ่อเอ๊ะ แล้วลูกชายบอสน้อยอีพ่อดาบสกะไปมอบกระเช้ามอบกำลังใจฮอดเฮือนฮอดซานบ้านสาวัตถีพุ้นตั๊ว โอ้ย หมอลำเขาเจ้าสามัคคีฮักแพงแบ่งปันกันพี่น้องเอ๋ย จั่งซี้ละ วงการหมอลำนั่นน่ะ มันแคบ ฮักแพงกันไว้ สามัคคีกันไว้ คือข้าวเหนียวปั้นแก่น อย่าได้แตกเพม้างดั่งน้ำถืกข้าวเหนียว ให้เจ้าสามัคคีกันไว้ คือฝนแสนห่าตกจากฟ้าไหลหงใส่หนอง ระเบียบปฐมอะไรทำให้เพิ่นฮักแพงแบ่งปันกันพี่น้อง แฟนๆ ก็ทยอย ทยอย ทยอยมานะ วันเปิดฤดูกาลน่ะ อุ้ย หัวดำกุมคุมกิมคิม อยู่อันลานมูลมังระเบียบวาทะศิลป์พี่น้องเอ๋ย ป๊าด คนยังมาหลายคักหลายแน่แท้ เข้ากลุ่มกะโพดโพบักโมบักแตงบักอื้อบักโตนเนาะ ป๊าด โชว์แต่ละโชว์นี่เรียกว่าเด็ดสุดๆ นะ ไม่เคยแผ่ว ระเบียบวาทะศิลป์เนี่ย โชว์ปีไหนปีนั้นต้องยกโป้แถมก้อยแถม 4 นิ้ว 5 นิ้วเลย สุดยอดการโชว์ระเบียบวาทะศิลป์ โชว์วัฒนธรรม โชว์คอนเสิร์ตอะไรทำไมก็ตามสร้าง จะไม่ทำให้แฟนๆ ผิดหวัง ก้าวเข้าสู่ปีที่ 62 โอ้ย สุดยอด สุดยอดเด้อ แต่ละชุดนี่ข้อยชื่นชม ข้อยเบิ่งทางโทรทัศน์ ข้อยเบิ่งทางอันมือถือพี่น้อง เป็นมหาวิทยาลัย มหาวิทยาลัยหนึ่งว่าซั่น ครูสลาว่านั่นน่ะ ลูกหาว่าศิษย์เข้ามาเรียน หลังจากเรียนออกไปก็มีอาชีพกันทั่วทั่วหน้า ทำมาหากินได้อย่างเต็มภาคภูมิใจ เมื่อเป็นลูกศิษย์ระเบียบวาทะศิลป์พี่น้องเอ๋ย ลูกหาว่าศิษย์ก็มาหลาย โอ้ย บูธจักรพันธ์ก็มาอวยพร ลูกเพิ่นหลายเนาะ ลูกชายจักรพันธ์ลำเพลิน ลูกชายบอยศิริชัย ลูกชายนกพงศกร จักลูกสาวลูกชายบุ อีแม่เจซีพาเพลิน แล้วก็หลายวงนำกัน ลูกชายแม่น แม่นขวัญใจแฟนๆ แม่นจักรพันธ์พี่น้องเอ๋ย ลูกสาวแต้วสุกัญญา ลูกชายแพทย์พิรพัฒน์ ลูกชายเสียงสะกิดใจท็อปธนาไซ อุ้ย ลูกชายลาวหลาย แตกวงไปนะพี่น้องเอ๋ย คอนเสิร์ตระเบียบจั่งได้ยิ่งใหญ่อลังการ เพราะว่าคนมาเยอะ ม่วนสุดๆ ซิ่งสุดๆ ให้โลกหลุดไปเลย ก้าวเข้าสู่ปีที่ 62 ก็ขอให้ปังๆ ให้ดังๆ คือเก่าเด้อ ระเบียบเอ๋ย ดังแล้วก็ให้ดังอีก ปังแล้วให้ปังอีก งานนี่ โอ้ย คันซาแต่เอาซุมื้อ ได้ซุมื้อ ระเบียบนั่นน่ะ มีแต่ว่าสิว่างบ่ว่าง เปียงแต่ละปีน่ะ 200 อัพ พี่น้องเอ๋ย งานกายไหลมาเทมาคือน้ำแกง ไปแสดงทางไหน เอฟซีให้แตกจนล้นอังสนามสังกะสี ยะแล้วยะอีก แตกแล้วแตกอีก ไปเปิดวิทย์ทางไหน อันให้ล้านแตกเด้อ อีพ่อเอ อีพ่อเปียเอ๋ย เต้าพี่เต้าน้อง เต้าหยอง เต้าท็อป ปีที่ 62 ให้ปัง ปัง ปัง แล้วก็ปัง ปัง เสียงคือคนเก่าบอกสู่ฟัง สวัสดีครับ สวัสดีครับ